켜졌나? 촬영이 되는지는 모르겠다. 일단 이쪽으로 가자. 오른쪽 말고 이쪽으로 직진할 거야. 조심해. 천천히 와. 아래 잘 보고. 세로질 해야 되겠다, 그지? 야, 물 잊었다, 물 잊었어. 여기 짜르륵 있네, 우리 앞쪽에. 야, 살쾡이 잡어. 안 되겠다. 어? 다 잡어 그냥. 야, 저 구름 이쁘다. 그지? 구름. 낚시 그만하고. 근데 그림 진짜 이쁘다, 그지?
그럼 갈매기를 잡아야 되냐 살쾡이를 잡아야 되냐. 야 너무 앞에 애들 있는데? 야 우리 앞까지 오는데 이거? 와 근데 진짜 이쁘다 그지? 괜찮아 갈 거야. 야 내 민호 먹는 거 아니야? 살쾡이가? 와 진짜 이쁘다. 예쁘면 뭐하냐?
돌이 있나? 뭐지? 돌이 있나 보네. 조심해야겠는데?
뭐가 있어? 이렇게 밀걸요? 와. 여기서 못하는데. 미치겠네. 던지면 원핀데. 뭐가 있나?
죽었어? 왜 죽었지? 더워서 그런가? 더워서? 보내야지 뭐. 놀래미가 놀랐나 보다. 미안해. 광어 발트가 아쉽다. 후킹이 안 돼서 물쉬고 오다가 좀 힘들긴 했어. 여기 앞으로 여기에서 왼쪽 포인트, 오히려 왼쪽 포인트. 네. 근데 여기가 물건이 워낙 심해서 제 새끼 많이 바빠진 것 같아. 뭐 천리포처럼 위험하진 않고 물건이 뭐 아니야 걸렸어요. 죄송합니다. 감으시면 돼요.